আসসালামু আলাইকুম, welcome to Sylhet to London. আশা করি দেশ এবং দেশর বারা যে যেখান থাকিও দেখরা, সকলরে ধন্যবাদ। আজকে আসলে লাইভও আইছি হঠাৎ কইরা, মনটা আসলে বেশি বালা নাই দুই দিন ধইরা, গত কাইল রাইত থাকিয়া। আপনারা দেখতা পাররা টেলিভিশনও এই মুহূর্তে, আমার ঠিক পাশে দিয়া একজন মুরব্বী চাচা। আপনারা এই ভিডিও গতকাইল থাকি আমরার চ্যানেলও দেখরা, প্রায় 1 লাখ মানষে দেখিয়া অলরেডি হারছইন। বিষয়টা প্রবাসী অকলর। তো আমার এই লাইভর ডিসক্রিপশনও লেখা আছে, "প্রবাসী হুঁশিয়ার সাবধান।" কেনে অউ কথাটা কইছি, একদিন বা দুই দিন অথবা প্রত্যেক হাফতাত আমরার গেছে এই প্রবাসী ভাইয়াইন অকল আইন। গত দুই দিন আগর ঘটনা, এক ভাইয়ে আমেরিকা থাকি ফোন করছইন, ফোন কইরা কইলা যে, আমরার দেশো কেউ নাই, তে আমার বাসা বাড়ি দখল অইগেছে। এই জিনিস একবার নায়, দুইবার নায়, হাফতাত কমসে কম একটা মানুষ আইরা, কেউ আইয়া কইরা আমার বাসা দখল করিলিছে, কেউ আইয়া আমরারে কইরা, কিতা কইন, সম্পত্তি দখল করিলিছে প্রবাসী অকলর। সো আমরা ওইটা কই যে আমরা কিতা করতাম, আপনারা প্রশাসনর আওলা লউকা, প্রশাসনর গেছে যাউকা, আমরা তো কিচ্ছু করতা পারতাম নায়। আমরা নিউজ বানাইমু, আমরা দুদিন ভিডিও করি, আমরার পিছে লাগি যিবা। সো আপনার লাগি তো আমরা দুশমন বনতা পারতাম নায়। তো যাই হোক, মাত আর বলাইতাম চাইরাম না। আমি অকথাউ কইতাম চাই, প্রবাসী যেরাও আছইন, একটা না একটা সমস্যা লইয়া আপনারা যেরা আমরার লগে যোগাযোগ করইন, আমরা তুইল্লা ধরার লাগি। আমরার অতা কাম নায়। আমরা চেষ্টা করি কুনু মানুষরে পারলে, অসহায় যেরা গরিব, এরারে আমরা লাইভ তুইল্লা ধরার মেইন কাম আমরার। আজকে এই বিষয়টা আপনারার গেছে লইয়া আইছি কিতার লাগি? আপনারা এই ভিডিওটা আমরার সিলেট টু লন্ডন ইংলিশে লেখা যে একটা, এখানো গেলে পাইবা। কাইলকু থাকি আমার মনটায় সব সময় কান্দের, কারণ অইলো আমার বার থাকি বেশি দূরই নায় এ মানুষটা, আমি চিনি না পার্সোনালি, তবে এই মানুষটার বিষয়টা দেখি আমার মনে কান্দের। আশা করি আপনারা যেরা দেখছইন আপনারারও মনে কান্দের, বিশেষ করি প্রবাসী যেরা আছইন আপনারার মনে কান্দের। এর কারণটা অইলো গিয়া, এই মানুষটা দেখউকা, সিলেট টাউনর রাস্তায় রাস্তায় এই মানুষটারে দেখতেও লাগে তাইন বিদেশি, বিদেশি মানুষটারে দেখলেও চিনা যায়। আমরার অ্যাডমিন আশরাফুর রহমান বাবলু, আমার ভাই টাউনো গত কাইলকু আছলা, চলার পথে এই ভাইরে পাইছইন হোটেল রোজভিউর সামনে, পাইয়া জিকারলা বিষয় কিতা, এরপরে বিষয় কিতা আপনারা ভিডিওর মাঝে হুনবা। আমি চেষ্টা করমু একটু হুনাইবার লাগি, যে বিষয়টার লাগি আমি লাইভও আইছি। বাক্কা কয়েকজনে কমেন্ট করছইন, বেচারায় ভঙ্গি ধরছে, এই করছে, সেই করছে। আমরারও অলা একটুক আছলো মাথাত, যেনে বুঝলাম না বিষয়টা কিতা। অউ বেচারায় কান্দে, অউ বেচারায় বালা, আর খালি কয় মানষে মারে, মারে, মারে। সো ই বেচারার সমস্যাটা অইলো গিয়া, বেচারা হারি জীবন বিদেশ আছলা, অনেক বছর বিদেশ আছলা। আমরার গেছে এভিডেন্স আছে। আপনারা যদি আমরার এই ভিডিওত কমেন্ট বক্সো যাইন, গিয়া পাইবা যেরার লগে এই ভাইয়ে কাম করছইন। তিনটা দোকান আছলো সৌদি আরব, তিনটা দোকানর মালিক আছলা। আইজকু দেশো সিলেট টাউনো রাস্তাত, রাস্তায় রাস্তায় আটরা আর মাইর খাইরা এই মানুষটায়। যে মানষে প্রবাস গেছে, বিদেশ গেছে, ফ্যামিলির লাগি, ফ্যামিলিরে রুজি কইরা খাবাইছে বেচারায়। ইগুর সাক্ষী প্রমাণ এই ভাইর লগে যেরা বিদেশ, সৌদি আরব করছইন, কমেন্ট বক্সো গিয়া দেখউকা, এরার মনে কান্দের। আমি আপনারারে আরো একটা বিষয় হুনাই, গত কাইলকু যে কমেন্ট বক্সো করছইন, আপনারা দুদিন এই মুহূর্তে সিলেট টু লন্ডন, অউ যে ভিডিও, অউ ভিডিও দুদিন যাইন, গিয়া দেখবা একটা ভাইয়ে কমেন্ট করছইন, কমেন্টর নাম আমি হুনাইলাই আপনারারে। এরপরে অউ ভাইর ভয়েস মেসেজ দিছইন, আমার লগে সরাসরি মাত অইছে, তাইনর মাত গেছিন হুনউকা আপনারা, যে ভাইর লগে এই ভাইয়ে কাম করছইন। সো প্রবাস গিয়া, প্রবাস গেলা যেরার লাগি, রুজি রোজগার করলা যেরার লাগি, ভাই, বইন, মা, বাপ, অইদ্য একটা বাচ্চার ভিডিও ভাইরাল অইছে, একটা কম বয়সী বাচ্চা, হে ডাইল আর আলু ছাড়া কিচ্ছু খায় না। 20 টেকা তার খরচ অয়, আর বাকি সকলটিন মা বাপরে দেওয়া লাগে। সো প্রবাসো থাকিয়া মা বাপ ভাইর চিন্তা ধারণা কইরা নিজে না খাইয়া দিয়া কিতা অইলো, দেশো গেলো ই বেচারায়, দেশো বেচারা হয়তো কুনু না কুনু কারণে দুঃখে বেচারার মারে পাইরা না, আইজকু 28 বছর অইগেছে। এরপরে ভাইয়াইন্তেও দেউক্কা বেচারা কত অইল পরে পরে যেছার কথা মাতার খালো মনো যে সময় বেচারায় কান্দে, কারা কারা বেচারা বালা অইযায়। এই বেচারার ভিডিও দেখলে আমরার গেছে, আমি ভিডিও পয়লা দেখিয়াউ কই, বেচারা পাগল না বালা, পাগল না বালা, বুঝা যায় না, বাট 100% বালা। দুঃখ উঠি যায় যে সময়, এ সময় মানষে পাগল বুঝে। এখানে এই বেচারার তিনটা নম্বর, ভাইয়াইন্তর, তিনো ভাইয়াইন্তর নম্বর বেচারার মুখস্থ। আমি একজন খোদার কসম, আমার নিজরও নম্বরও মুখস্থ নাই। আশা করি আপনারা অনেক ইলা আছইন, আপনারা নিজর নম্বর কইতা পারতা নায়। এই মানুষ দুজন পাগল অয়, বাড়িঘর বেচারায় কইতো পারে। দোকান যেনে কইছে বেচারায় যে তিনটা দোকান সৌদি আরব আছলো, পাগল মানুষে ইকানও বালা কই দিল। পাগল মানুষে যে কইলো যেনে সৌদি আরব আছলো, সকলতা তো হাছা অইগেল। কারণ অইলো কমেন্ট বক্সো গিয়া দেখউক্কা, এই অনেক বছর এই বেচারার লগে যেরা কাম করছে, এরা কান্দে কান্দে হেরান অইযার। একজনর বাড়ি আমি আপনারারে হুনাই, কালকু যে ভাইয়ে কমেন্ট দিছইন, কমেন্ট বক্সো যেইন কমেন্ট করছইন, আমরা যোগাযোগ করছি তাইনর লগে। ভাইর কমেন্টটা হুনলে আপনারা বুঝতা পারবা। কমেন্টো যাইবার আগে আমি এই ভাইর নামটা কইলাই, তে কমেন্ট বক্সো গেলে আপনারা বুঝতা পারবা কুন ভাইয়ে মাতরা। একটা মিনিট আমার লগে থাকউক্কা, অউ ভিডিওর কমেন্ট বক্সো দুইজন মানষর কমেন্ট আছে, যে দুইও মানষে সৌদি আরব এই মানষর লগে কাজ করছে। আর এই মানুষরে আমি জানরাম না বেচারার ভাই কে, বাপ কে, মা কে, বা আমি অতখান জানি এলাকা, যে এলাকা, এই এলাকাটা আমার আশেপাশেও। তো এই বেচারার যেরাও থাকইন না কেনে, আমরা অনুরোধ কররাম আপনারারে, এই বেচারারে একটা বালা একটা সিজিক্কা দেউক্কা আপনারা। আমরা রিকোয়েস্ট করছি ই যে ভাই, হ্যাঁ, বদরুল জামান, একলগে কাম করছইন, আপনারা অউ ভিডিওর কমেন্ট বক্সো গেলে পাইবায়। সো বদরুল জামানে কাইলকু কিতা আমরারে ভয়েস মেসেজ দিছইন, আমার লগে সৌদি আরব আসলে মাতা যায় না, তো ভয়েস মেসেজ দিছইন, আপনারারে ভয়েস মেসেজটা হুনাইবার লাগি আমি লাইভো আইছি। যেরা এই মানষর লগে কাম করছে, দুইটা মানষে তাইনরে চিনছইন, সৌদি আরব যেরার লগে কাম করছইন, তিনটা দোকানর মালিক, আইজকু সিলেট রাস্তায় রাস্তায় খালি মাইর খাইরা, মাইর খাইরা। ভাই তাইনর হুরুজন ওয়ান ব্যাংকো কাজ কররা। ভাই একজন আছইন সৌদি আরব, আরকজন আছইন দেশো। এলাকা থাকি অনেক মানষে কমেন্ট করছইন, তাইনরে চিনছইন। তারার কিন্তু সম্পত্তির কমতি নাই। তাইন হারি জীবন বিদেশ করছইন, কইরা সম্পত্তি যেতা বানাইছইন, ভাইয়াইন্তে মাইরা তাইনরে বার থাকি দিলাইছইন। তাইনর কথা কইরাম, আমার কথা নায়। তাইন যেটা কইন, মাতইন আর কান্দইন। অউ দেখউক্কা আত উত ফাটাইল। সো প্রবাসীরও দাম। আপনারা যেরা, আমরা যেরার লগে যে যোগাযোগ করইন, আপনারার এই নিছইন গি, আপনারার সেই নিছইন গি, বুঝছইন না নি? এবো হুঁশিয়ার অওয়ার দরকার। ভাই ভাই নায়, আর কিতা কিতা নায়, ইতা অনেক জিনিস অর, আর দেখাদেখি অর। কারণ অইলো কাইলকু আপনারার মনে করিলউক্কা আমার লগে ঘটনা ঘটছে, কাইলকু আরকজনে সাহস করের আপনার লগেও ইতা করার লাগি। সো এই যে বদরুল জামানে যে মেসেজটা দিছলা, আমি মাত না বলাইয়া আমি আপনারারে এই মেসেজটা আমি তাইনর হুনাইলিতাম চাই, যে কারণে আমি আইজকু লাইভো আইছি। অউ হুনউক্কা, পয়লা যে ভয়েস মেসেজ দিছইন তাইন আমারে। আসলে কিতা কইতাম বুঝছইন নি, আমার চকুর পানি আইছে দেখিয়া শিপন ভাইর ভিডিওটা। আর আপনারারে অসংখ্য ধন্যবাদ যে ভিডিওটা তুলি ধরছইন। আমি অনেকক্ষণ দেখছি, যখন দেখি মানে মানুষটা খুব চিনা চিনা লাগে। তারপরে যখন আপনার ভিডিও দেখলাম যে কইরা তান মা 28 বছর তাই নিখোঁজ, তখন বুঝলাম যে শিপন ভাই। পরে আস্তে আস্তে মাত হুনি আসলে কিতা কইতাম বুঝছইন নি, প্রায় 14 বছর একলগে আছলাম। তো প্রতিদিন তান দোকানো যাইতাম, গেলে কিতা খাওয়াইবা, কিতা না খাওয়াইবা, জলদি অর্ডার নে, ঠান্ডা খা, মানে কত কিছু। তো আমার দোকানো আইতা, তো আমি এক সময় ডিশর কাজ করতাম, তান ডিশ গিয়া ঠিক করিতাম, কিছু অইলে ফট করি আইতা আমার দোকানো। আমার দোকানো আইয়া কইতা, "তুই তাড়াতাড়ি আয়।" রাইত 11টা পর্যন্ত দোকানো অপেক্ষা করতা। যে দোকান বন্ধ করিয়া তান লগে যাইতাম, গিয়া তান ডিশটা ঠিক করিতাম। আসলে খুব ভালা মানুষ, বুঝছইন নি? আর একটু সমস্যা অইছে, তান মার কথা কইতা আমারে, আমার লগে রাত্রে 11টা 12টা পর্যন্ত দোকানো বইতাম। আসসালামু আলাইকুম। জি ভাই সাহেব, আপনার ভিডিও, আপনার রেকর্ড হুনছি। তান ভাই আছইন অনো, আমি কালকে তারার লগে সবর লগে যোগাযোগ করবো, ইনো যারাও আছি আমরা, তারার লগে। আসলে আমার বাড়ি অইলো আপনার জৈন্তাপুর থানা, সিলেট জৈন্তাপুর থানা, ও জাফলং সাইড। তো তারার লগে সম্পর্ক আমার বেশ ভালা। ওইখানো নুরুল আছইন, আরো তান এরা অনেক মানুষ আনছইন ভাই সাহেব, এখানো প্রায় 40-50 জন মানুষ তান চাচায় আনছইন, ও শিপন ভাইর চাচায়। তো আমি তারা সবর লগে ভিডিওটাও দেখাইমু। আমি আপনার ওখান থাকিয়া ও রেকর্ড করিয়া আমি এটা পোস্ট করছি আমার আইডি থাকিয়া। আবার নিচে লেখছি যে লন্ডন টু সিলেট থাকি আমি ভিডিওটা সংগ্রহ করছি। আর আমি ইনশাআল্লাহ কালকে আমরা সব মিলিয়া অনো দেখমু কিতা করা যায় তান লাগি। তো ই হুনাইছি, ই যে ভাইয়ে মাতছইন বদরুল জামান, আমরার এই সিলেট টু লন্ডনো এই ভাইয়ে কমেন্ট করছইন। সো, জৈন্তা তাইনর বাড়ি, জৈন্তা আপনারা চিনরা জাফলংগর ও সাইডে মনে হয়। জৈন্তাত ই ভাইর বাড়ি, সৌদি আরব এই মানষর লগে একলগে কাম করছইন। হেইন কইয়া গেছইন যে ই ভাইয়ে দুদিন জৈন্তার একজন মানুষরে অত ভালোবাসা সৃষ্টি করতা পারলা, ই মানুষ কিলা খারাপ অইবা? ই মানুষ অত ভালা। আপনারা আরো একজন ব্যক্তি আছে, এই কমেন্ট বক্সো গিয়া দেখউক্কা, হে বেচারায়ও কান্দের যেনে ই বেচারা এত ভালা মানুষ, এই বেচারার অবস্থা। সৌদিত যেরা এই বেচারার লগে কাম কাজ করছইন, হেরা কানরা এইনর অবস্থা দেখিয়া। কিন্তু ই যে ভাই, এই ভাই আর যে আরো তিনটা ভাইয়ে যেনে বার কইরা আইজকু যে সিলেট রাস্তায় রাস্তায় মাইর খাইরা আর মানষে পাগল কইয়া ফিটের, এই ভাইয়াইন্তর কিন্তু দুঃখ অয় না। সো প্রবাসী ভাইয়াইন অকল, আপনারা আমরা যেরাও আছি, বুঝছইন না নি, একটু হুঁশিয়ারে থাকার দরকার। সব সমান নায়, কিন্তু আমি এ কথা কইরাম, ই বেচারায়ও বুঝছিল সমান নায়। বেচারার তিনটা দোকান সৌদি আরব করা সম্ভব সবর দ্বারা অইতো নায়। যেরা বিশেষ করি মিডল ইস্ট আছইন, তিনটা দোকানর মালিক। আরে বাবা, আমরা যেরা লন্ডন, আমেরিকা যেরা আছইন, হেরাও ব্যবসা আলা কয়জন আছইন কউক্কা চাইন? সৌদি আরবর মাটিত যে বেচারায় তিনটা ব্যবসা করছে, ইগুর এভিডেন্স, ইগুর সাক্ষী আপনারা কমেন্ট বক্সো গিয়া দেখউক্কা যে দুই তিনজন মানষে চিনছইন, কতখান ভালোবাসা এই মানুষটার প্রতি। আইজকু এ মানুষ পাগল অইয়া রাস্তায় রাস্তায় বেচারায় খালি মাইর খার। বেচারার লাইফর স্টার্ট, আমরার ভিডিওর লাইফর, ভিডিওর আমি আপনারারে দেখাইরাম, ভিডিওটা স্টার্ট অয় বেচারায় অলা কইয়া, মারে, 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 কে মারে, মানষে মারে। কেনে মারে? বেচারার দুঃখ অই যায়। দুঃখ মনে যে সময় অটোমেটিক বেচারা কান্দে। কারা কারা 1 সেকেন্ডর লগে বালা। আমরা নিজে বুঝছি না যে ই বেচারা বালা নি না বাদ। এই জিনিসটা কেনে অর, কমেন্ট বক্সো একজনে কইছইন ইগু পাগল। এ ভাই, পাগল কইতা পারবা, কারণ অইলো আল্লায় এই সিচুয়েশনো আপনারে ফালাইছে না, আমারে ফালাইছে না। যেদিনকু পড়বা, আরক জনে যে সময় আপনারে পাগল কইবো, অউ সময় ধরবো। আমি এই ভিডিওটা আপনারারে সাউন্ড দি হুনাইতাম চাইরাম, এই বেচারা কতক্ষণ বালা, কতক্ষণ বাদে কান্দা। বেচারার ভাই, এক ভাইর নম্বর কয়, তিনটা ভাইর নম্বর মুখস্থ। আচ্ছা, কউক্কা চাইন, আপনারার কার কার নিজর নম্বর মুখস্থ আছে, আপনার ওয়াইফর নম্বর মুখস্থ আছে, আপনার বাচ্চার নম্বর মুখস্থ আছে? এই বেচারার তিনো ভাই, আমরার অ্যাডমিন আশরাফ ভাইরে কয়, "ফোন করো আমার অমুক ভাইরে", নম্বর মুখস্থ। "ফোন করো মাইজম ভাইরে", নম্বর মুখস্থ। "ফোন করো আমার ছোট ভাইরে", নম্বর মুখস্থ। একটা পাগল মানষর অতখান জ্ঞান আছে, আপনারা কিলা কইবা ই মানুষ পাগল? একটা মানষে কর 3 বছর, সরি, কিতা, কত বছর, 18 বছর না কত বছর ভিডিওর মাঝে আছে, আমি সঠিক নাই, অতটা বছর বিদেশ করছে বেচারায়। বেচারায় ভিডিওর মাঝে কইছে তিনটা দোকান আছলো সৌদি আরব, 14 বছর না 15 বছরর প্রবাসী। একটার যেকসিন বেচারায় ভিডিওত কইয়া গেছইন, একসিনর সাক্ষী মিলি গেছে, অউ কমেন্ট বক্সো যাউক্কা, যেরা কাম করছে এই বেচারায়, এই হেরা সাক্ষী। এত বালা মনের মানুষ, মানুষে যেরা এই বেচারার লগে কাম কাজ করছইন, দোকানদারি করছইন, হেরা কানরা এই বেচারার অবস্থা দেখিয়া। কিন্তু ভাই যেরারে খাবাইছে বেচারায় হারি জীবন, এরার কষ্ট লাগে না, এরার দুঃখ লাগে না। এই যেনে ভিডিওটা আইজকু 2 দিন দেওয়া, 2 দিন অই গেছে এই ভিডিও, 1 লাখ মানষে দেখিয়া হারছইন, এলাকার একটা মানষরও দুঃখ লাগে না যেনে ই মানুষর কিতা অবস্থা। এলাকার অনেক মানষে আপনারা কমেন্টো গেলে দেখবা যেনে ই মানুষ তো ফাদুল্লার, ই মানুষ তো অমুক খানর, ই মানুষ তো হমুক খানর, কিন্তু ই মানষর লাগি কেউ কিচ্ছু করের না। ও আমার প্রবাসী ভাইয়াইন অকল, বইনাইন অকল, আমরা যেরা আছি, আপনারা প্রত্যেক দিন যেন আমরারে যোগাযোগ করইন, আমার বাসা দখল করিলিছে, আমার সড়ক নিছে গি, আমার কেস করি দিছে, এই অই গেছে, সেই অই গেছে, আমরারে যেনে কইন, আমরা কিতা করতা পারমু? নিজে যুদি হুঁশিয়ার থাকইন না, তে আরকজনে আপনার লাগি আইয়া কানতো নায়। সিলেট টু লন্ডনে দইরা তুলে না কেনে? কারণ অইলো গিয়া সিলেট টু লন্ডন আপনার লাগি গিয়া, সিলেট টু লন্ডন গিয়া বিপদো পড়বো কেনে? এগু কিতা প্রশাসনর কান আমরা কইয়া দেই, আপনারা যাউক্কা, কিতা প্রশাসনর পুলিশর আওলা গিয়া লউক্কা, কেস করউক্কা, মামলা করউক্কা। আমরা তো অখানও কইয়া দেই। আইজকু একটা বাস্তব আপনারারে দেখাইলাম, যেরা আমরা প্রবাসী আছি, আমরার লগে অউ হালত অর। হারি জীবন মানষে, বিশেষ করি মিডল ইস্ট যেরা আছইন, খাইয়া আর না খাইয়া তারা রুজি কররা। রুম কইন, আমরা যেলা ই দেশো কই না নি, ঘরো যাইরাম গি বা বাসাত যাইরাম গি বা কামো যাইরাম গি, তারা ইতা কইন না। মিডল ইস্ট যেরা আছইন, তারা কইন কিতা যে ডিউটিত যাইরাম গি। তারা ডিউটি আর রুম, তারা ঘর কইন না। অউ অবস্থায় মানষে এই বিশেষ করি আমার প্রবাসী যেরা ভাইয়াইন অকল আছইন, ইতা কইরা, অউ দেউক্কা বেচারার কান্দা, হায় রে কান্দা। আমি আসলে ধৈর্য ধরতা পাররাম না ই বেচারার কান্দা। মানষে বাইরাইয়া আত পাও সকলতা ভাঙ্গিয়া তো রাখছইন। কেনে বালা আফতা যুদি না আপনারার সামনে দুনকু আমি আস্তা কান্দা আরম্ভ করি দেই, আপনারা আমারে কিতা কইবা? পাগল কইবা। সো ই বেচারার যে সময় দুঃখ আরম্ভ অয়, মনো করিলাউক্কা আপাতত ই বেচারা মনো কয় বুয়াত আছে হোটেল রোজভিউর সামনে। বেচারা বালা আফতা সিগারেট খাইরো, সিগারেট খাইরো, আস্তা দুদিন কান্দা আরম্ভ করি দেয় বেচারায়। আপনে দুদিন সাইডে দি যাইন, কিতা কইবা? পাগল কইবা। সো পাগল বুইজ্জা বেচারারে মারের, যে সময় খানি নাই বেচারা কান্দের। বেচারার একজন ফুফুর ঘরো বইন মনে কয়, অউ ভিডিওত কইছইন যেনে তুইল্লা ধরো, তারা দেখলে সাহায্য করবা। কই লন্ডনো ফুফুর ঘরো বইনর নাম লইলা, এইনে তো আইছইন না। সো প্রবাসীর লগেও অতা অইয়া যার। রাস্তায় রাস্তায় হারি জীবন বিদেশ কইরা ভাই বন্ধুরে, জানি না তারার সমস্যা কিতা। আমি ভিডিওটা করারও আমার একটা উদ্দেশ্য আইজকু যে ই এলাকার যেরা আছইন আপনারা কমেন্ট বক্সো অনেকজনে চিনিলিছইন, বুঝছইন নি? ই মানষর লগে যুদি ইতা অয়, বুঝছইন না নি, আসলে ধৈর্য ধরা যায় না। তো এলাকার যেরা আছইন বা ই বেচারার ভাই বন্ধু যেরাও আছইন, ই মানুষরে থুড়া একটু যুদি আপনারা ট্রিটমেন্ট দেওয়াইলাইন, কমসে কম সরকারি হসপিটাল নিয়া ই মানুষটা ভালা অইয়া আইবার, এ বেচারা বিদেশ গিয়া, এই যে মায়ার মানুষ অকল যেরার লগে বেচারায় কাম করছে, বদরুল জামান, আরো একজনর নাম আছে সুহেল, আপনারা কমেন্ট গুনতা পড়উক্কা। এই বেচারার লগে যেরা কাম করছে, বেচারা অত বালা মনের মানুষ, অত মায়ার মানুষ, আইজকু এই বেচারার এই অবস্থা। আমি হুনাই আপনারারে, যেরা দেখছইন না ভিডিওটা, আস্তা দেখবা, আমি আপনারারে রিকোয়েস্ট কররাম। ভিডিওটার সাউন্ড আয় না কেনে, আমি বয়সো সাউন্ডটা দেই, হুনউক্কা। হুইন্না আসলে আমার লাখানও আপনারা অইবা পাগল, কারণ অইলো ধৈর্য ধরা যায় না এই বেচারার কান্দার মাত হুনলে। সৈয়দ আরবি আমি রেডি করিয়া। দোকান তিনটা আছিল, বাউকা, আমি মাত হুনাইরাম। আপনি কই আছলা? সৌদি আরব আছলা নি? এখন কিতা অইছে আপনার? ওকে, আমি ভিডিও পয়লা থাকি একবার প্লে করলাম। ও নৌকা, কিতা কয় বেচারা? জি স্যার, আসলাম। দোকান আছে তিনটে। সব বুঝি তারা আইছে। আপনি কই আছলা? সৌদি আরব। সৌদি আরব আছলা নি? এখন কিতা অইছে আপনার? মেন্টাল। তো ইটা ঘটনা আসলে ঘটা বাদে যে কোনো মানুষ মেন্টাল অওয়ার কথা। নাম কিতা? মিস। দেখা দেবো। আমরা যখন নেটো ছাড়ি, ছাড়লে কিতা অইবো? ভাবি ছাড়লে, তারা বাইলে, আমার টেকা। মিস রিহানা বেগম, তাইন রিকোয়েস্ট আমরার গেছে অকটাউ করছিলা যে লন্ডন তাইনর ফুফুর ঘরো বইন না কিতা কইলা, রিহানা বেগম আছইন, তাইন দেখলে তাইনরে সাহায্য করবা। তাইন অনকু একটাউ বুকা, হয়তো সিগারেট খাইন, সিগারেট খাওরা মানুষে তো ভাত না দিলেও অইবো, সিগারেট খাইতে অইবো। যেরা সিগারেট খাওরা আছইন আপনারা জানরা। রিহানা বইনরে তুইল্লা আমরার গেছে, আশরাফ ভাইর গেছে অকটাউ রিকোয়েস্ট করছিলা যে আমারে নেটো যুদি আপনারা তুইল্লা ধরইন, তে রিহানা আমার কিতার ঘরর বইন আছইন, তাইন দেখবা। সো কেউ যুদি জানইন এরা, বিশেষ করি আপনারা যেরা আছইন দিঘলবাগ, ইনাতগঞ্জর সাইডেদি, শেরপুরর সাইডেদি, এরপরে দুর্গাপুরর সাইডেদি, এরপরে ফাদুল্লার সাইডেদি, প্লিজ এই মানুষটারে সাহায্য করউক্কা। এই মানষর যুদি ই অবস্থা যুদি অয়, তে প্রবাসী আসলে সবর মন ভাঙ্গি যিবো। সবে নিজর ভাই, বন্ধু, এরপরে যেরারেও দেরা, নিজে না খাইয়া, না খাইয়া, নিজে এত কষ্টত থাকিয়া, বুঝছইন না নি? এই বিশ্বাস প্রবাসী মানষর উপর থাকি উঠি গেলে আপনারারও ক্ষতি, আমরারও ক্ষতি। তো এতে আমি আপনারারে রিকোয়েস্ট করমু, যেরা এই বেচারার এলাকার আছইন, প্লিজ একটুক সাহায্য করউক্কা। সিলেট দরগা থাকি একবারে তুমার উপশহর, এই সাইডেদি আপনারা যুদি রিক্সাদি চক্কর মারইন, এই মানুষরে পাইবা। একটুক সাহায্য করউক্কা। যেরা বিশেষ করি আছইন আমরার হসপিটাল অকল, তো বিশেষ করি উসমানী হসপিটালর অনেক ডাক্তার অকল আমরার এই সিলেট টু লন্ডন দেখইন। কতদিন আগে এক ভাইয়ে কিতা যোগাযোগ করছিলা, একটা তাইনর আত্মীয় একজন উসমানী হসপিটালে ডিসচার্জ করি দিছে, ঢাকাত যাইবার লাগি, আমরা লাইভ করার লাগি। ঢাকাত গিয়া আমরা লাইভ করতাম পারছি না, ঢাকাত নিছইন গি এর লাগি। তো এতে দেখা গেল অনেকজনে আমরার এই যেরা উসমানী হসপিটালর ডাক্তার অকল আছইন, আপনারা দেখরা সিলেট টু লন্ডন, আপনারার গেছে রিকোয়েস্ট করমু, এই ভাইরে একটুক সাহায্য করউক্কা। যেরা আমি অলরেডি রিকোয়েস্ট কইরা আরছি, যেরা প্রবাসো এই ভাইর লগে কাজ করছইন, আপনারারে রিকোয়েস্ট করছি, আমার গেছে আছে ভয়েস মেসেজ অকল। তো আপনারারেও রিকোয়েস্ট করছি, যেরা একলগে কাম করছইন, আপনারা নিজে সাক্ষী দিরা যেনে এই মানুষ এত বালা মনর মানুষ, অত মায়ার মানুষ। সো আপনারার ওই কর্তব্য যে এই ভাইরে আপনারা সাহায্য করতা পারইন যতখান অউক। তো আমি রিকোয়েস্ট করমু আপনারারে, এই ভাইরে যে যেলা পারইন সাহায্য করউক্কা, কারণ অইলে ই মানুষরে যুদি আমরা সাহায্য করি না, বিশেষ করি আমরা যেরা প্রবাসী আছি, আপনারা, আমরা যুদি ই মানুষটারে সাহায্য করি না, আসলে মানুষর বিশ্বাস উঠি যিবো। বিদেশ গিয়া যেনে আপনে খাইয়া না খাইয়া, ও হাফতার নিউজ, একটা বাচ্চা ছেলে বিদেশ গেছে, খাইয়া আনা খাইয়া, বেচারায় কর যে 20 টেকা আমার মাসো খরচ অয়। সব দেশো ফাটাই দেই। ইয়া, বাইর পরীক্ষা, হ্যাঁ, এরপরে বেচারা ওইটা কইছে যে, কিতা, বনির বিয়া, খাইয়া না খাইয়া এই বাচ্চা কম বয়সী, মনে হয় 17, 18, 20 অইব কি কিতা। এই মানষে, আপনারা সবে দেখছইন, একটা ও আফটার ভাইরাল খবর একটা। লাখ লাখ ভিউ মানষর চ্যানেল অকলো অইছে, সবে দেখছইন। সো এই যেনে প্রবাসী একটা মানষে যেনে খাইয়া না খাইয়া দেশর মানষরে দের, এই বেচারায় যেনে তিনটা দোকানর মালিক সৌদি আরবর মাটিত, আইজকু এই বেচারারে তিনো ভাইয়ে মারইন। বেচারা এনে কইছে, হুরু ভাইয়েও মারইন, বড় ভাইয়েও মারইন, জানি না, বেচারার কথা, আমার কথা কিচ্ছু নাই, আমি পার্সোনালি চিনি না। তবে এই বেচারার কুচ্ছু মিছা নাই। আমি একজনে বেচারায় যত কথা কইছে, সকল গেছিন আমি হাছা মনে করি। কেনে বেচারায় কইছে, বেচারার তিনটা দোকান আছলো, ইগুর সাক্ষী অইলো গিয়া কমেন্ট বক্সো যাউকা, যেরা এই বেচারার লগে কাম করছে, যেরা এরার বন্ধু সৌদি আরব, এরা কিন্তু এই বেচারার সাক্ষী। সো অর্থাৎ দেখা গেল যে এই বেচারায় যেনে তিনটা দোকান সৌদি আরব কইছিল, বেচারা মিছা নায়, বেচারা পাগল নায়। আচ্ছা, এই বেচারায় ওইটা কইছে যে তাইনর বাড়ি ফাদুল্লা, অনেক মানষে কমেন্ট করছইন ফাদুল্লা বাড়ি, ইনাতগঞ্জ বা যেটাও এড্রেস কইছে, একটা মানষে পাগল মানুষ বেচারায় বেচারার ঠিকানা কইতে পারে। আচ্ছা, অবাক হওয়ার কিচ্ছু নাই। এরপরে আরো একটা জিনিস আপনারা লক্ষ্য করউক্কা, তিনটা ভাই, যে ভাইয়াইন্তে মাইরা বার কইরা দিলাইছে, জানি না হাছা নি বেচারার বক্তব্য যে একটা, যে তিনো ভাইর ফোন নম্বর মুখস্থ। কয়জন আপনারা আছইন এই মুহূর্তে আমারে দেখরা? আপনারার ভাইর নাম্বার, আপনারার বউর নাম্বার, আপনারার স্বামীর নাম্বার মুখস্থ আছে কউক্কা চাইন? এই বেচারার মুখস্থ। অর্থাৎ দেখা গেছে বিদেশ যেরা আছইন, মোবাইল টিপাইয়া টিপাইয়া ফোন কার্ড বইরা যেনে মোবাইল টিপাইন, ফোন নম্বর মুখস্থ। যেমন আমার বাড়ির মুখস্থ নম্বর, আমার মার নম্বর মুখস্থ। পয়লা কার্ড হারাই, কার্ড হারাইয়া দেওয়া লাগে ফোন নাম্বার আস্তা, 00880172689, ইনো আমার মুখস্থ নম্বর, আমি বাকি গেছিন কইরাম না। সো এই ক্ষেত্রে দেখা যায় যে তিনো ভাইর নম্বর বেচারার মুখস্থ। আমরার আশরাফ ভাইরে মাতর মাঝে ওইটা কইরা, "ফোন করো, ফোন করো, আমার বড় ভাই", মানে ফোন নম্বর মুখস্থ। এরপরে মাইজম ভাইর ফোন নম্বর মুখস্থ। আপনারাও ফোন নম্বরে এরার ভাইর লগে মাততা পারবা। আমরা চাইরাম না মাততাম, কারণ অইলো তারা উল্টা পাল্টা মাতবা, আরো কুয়াইতে কুয়াই যাইব। সো যেরা বিশেষ করি এলাকার আছইন, এলাকার মেম্বার কউক্কা, চেয়ারম্যান কউক্কা, যেরা প্রতিনিধি আছইন, প্লিজ এই মানুষরে সাহায্য করউক্কা। এই মানুষ দেখউক্কা, দেখতেও কত ভদ্র লাগের। এই মানুষ পাগল অইতো দাড়ি উড়ি কুয়াই গেল নে, কত সুন্দর দাড়ি বাড়ি, বেচারার মুখটা দেখউক্কা, একবারে বিদেশি লাগের। আপনারা ভিডিওটা, original video Sylhet to London দেখতা পারবা। একটা মানুষ হেবে পাগল অওয়ার পথে, ই ভিডিও স্টার্ট অইছে, আশরাফ ভাইয়ে কইছইন, ইলা ঘটনা অইলে যে কুনু মানুষ পাগল অইযিবো। জি অয়, হারি জীবন 10 বছর, 15 বছর যেরা মানষে রুজি কইরা আত্মীয় স্বজন, ভাই বন্ধুরে খাবাইছে, নিজে খানা খাইয়া না খাইয়া, ই ভাইয়াইন্তে যুদিন বাড়ির থাকি বার কইরা দিলায়, যে কুনু মানুষ পাগল অইযিবো। এ বেচারারে বাইন্দা রাখছিলা তারা, বেচারায় ভিডিওর মাঝে কইছে, বাইন্দা রাখছিল বেচারা, বান মানে ছিড়িয়া, এবলা চইন দি অউক আর দড়ি দি অউক, বান ছিড়িয়া বেচারা আইজকু সিলেট টাউনে মানষর মাইর খাইরো। দারোয়ানে মারছে বেচারারে হোটেল রোজ ভিউর, এরপরে আরো মানষে মারে, যে পায়ও মারে, মারবো অবশ্য। বেচারা আখতা দুদিন বালা, আখতা দুদিন রাস্তার মাঝে কান্দে, কিতা কইবা আপনারা? পাগল কইবা, মানষে মারে। ভাত যে সময় বেচারার পকেটো নাই, ভাত খানির গেছে কেউ দুদিন গিয়া কয়, খুজিয়া দুদিন মিলে না, তো জুরে বেচারায় আনবো, পাগল কইবো মানষে। এই বেচারায় কইছে যেনে, যে যার যেতা পাই, ওতা কইরা খাইরাম। যে যেতা পাই, যে যেতা কাম করায়, ওতা কইরা খাইরো বেচারায়। যে সময় কেউ ইলাও দেয় না, কাজ মিলে না, বেচারায় ভিক্ষা করে। তো একজন মানুষ 14-15 বছর বিদেশ কইরা তিনটা দোকানর মালিক সৌদি আরব অইয়া আইজকু সিলেট ভিক্ষা করে বেচারায়। সো, অউ অইলো গি আমরার প্রবাসীর অবস্থা। আরো যেরা আপনারা আমরার লগে যোগাযোগ করইন, আপনারার এই বিষয় তুলিয়া ধরার লাগি, আমরা তুলি না। এর কারণ অইলো গিয়া, আমরা তুলিয়া ধরলে যেরার বিরুদ্ধে তুলরাম, হেরা আমরার দুশমন বনি যিবো। আমরা চাই না কেউর দুশমন বনতাম। এর লাগি আপনারারে রিকোয়েস্ট কররাম, আপনারা এই ধরনর জিনিস আমরার গেছে লইয়া, আপনারার এই রিকোয়েস্ট রাখতাম পারি না, ক্ষমার দৃষ্টিতে দেখবা। আমার গেছে ভয়েস মেসেজ আছে, আপনারা যুদি বিশ্বাস করইন না, অনেকজনর নাই, তার গত 2 দিন আগর ঘটনা, আইজকু শুক্রবার, শনিবার, বুধবারর ঘটনা আমি কইরাম। আমেরিকা থাকি ভাইয়ে ফোন করছইন, তারার কেউ নাই, বাসা খালি, বাসা কেরা দখল করিলিছে। আমরা এগু ভিডিও বানাইতাম, দরকার অইলে পয়সা দিবা, সিলেট টু লন্ডন পয়সার লাগি কাম করে না, ঠিক আছে? সো, গিয়া কিতা করার লাগি। আমি কইছি যাউক্কা, অনকু যেরাউ আয় কই আমরা সিলেট প্রেস ক্লাবো আপনারা তারার ফিস দিয়া প্রেস ক্লাবো আপনারা নিউজটা দেউক্কা, যেরা আমরার সিলেটর মিডিয়া আছইন, নিউজ পেপার আছইন, সবাই ই বিষয় তুলিয়া ধরবো। সো আমি অকটাউ রিকোয়েস্ট কররাম আপনারারে, আপনারা যেরা বিভিন্ন বালা সমস্যা দেখা দেইন, সিলেট টু লন্ডন বা অমুক অমুকরে ফোন করইন, ইলা করবা না। আমরার সিলেট যে বিভাগী যে প্রেস ক্লাব আছে, আপনারা প্রেস ক্লাব, খাইরুল ভাই আছইন বা আরো যেরা আছইন, গুগলো যদি মারইন প্রেস ক্লাব, গুগলো আছে, সিলেটো ফোন নম্বর প্রেস ক্লাবর বারই আইবো। হনো তারারে তুরা ফিস দিবা, দিয়া আপনারার দরখাস্ত করবা, আপনারার সমস্যা কিতা, সিলেটর সকল মিডিয়ায় তুলিয়া ধরবো। হউ সময় দরকার অইলে সিলেট টু লন্ডনেও তুলিয়া ধরবো। কতদিন আগে দেখছইন, 2-3 দিন আগে সিলেট প্রেস ক্লাবো আমরার একটা প্রেস অইছে যে একটা পুলিশর একটা ঘটনা, বেচারায় আরক বেচারার বউ লইয়া ভাগি গেছে পুলিশ অফিসারে। সো একটা প্রেস ক্লাবো বেচারায় প্রেস ক্লাবো এই অনুষ্ঠানটা করছে, সকল মিডিয়ায় তুলিয়া ধরছে, সিলেট টু লন্ডনে দইরা তুলছে। এ সময় সিলেট টু লন্ডনে আইয়া ই পুলিশ গিয়া আইয়া গুল্লা খাইলতে পারতো নায়, যেনে আমার একটা মিয়া তুললা এখানে হাছা নি না মিছা, তুমি যাচাই করলায় না, আমরার কুনু দোষ নাই, প্রেস ক্লাবো ই বিষয়টা অইছে। তো এর লাগি আপনারারে কইরাম, আপনারা বিশেষ করি যেরা প্রবাসো আছইন, বারবার যেনে সিলেট টু লন্ডনরে কইন যে আমার অগুতা তুলিয়া ধরার, সিলেট টু লন্ডনে না করে, ক্ষমার দৃষ্টিতে দেখবা। তো সকলরে যেলা কই, আপনারারে আবার আমি মনে কইরা দিরাম, আপনারা দুদিন বিশেষ করি যেরা প্রবাসো আছইন, আপনারা দুদিন মনে করইন আপনারার কুনু সমস্যা অইছে, মিডিয়ার মাধ্যমে তুলিয়া ধরতা। আমি মনে করি যে মিডিয়ার মাধ্যমে তুলতে অইলে আপনারা গুগলো লেখবা সিলেট প্রেস ক্লাব, আশা করি আপনারা প্রেস ক্লাবর ফোন নম্বর পাইবা। প্রেস ক্লাবর যেরা প্রেসিডেন্ট আছইন বা চেয়ারম্যান আছইন, তারা কেউর লগে মাতিয়া কইবা যেন অলা অলা বিষয়টা আমি একটা প্রেস কনফারেন্স করতাম চাইরাম, ঠিক আছে? So press conference করি দিলে ইনো সকল মিডিয়ায় আপনার এই বিষয়টা তুলিয়া ধরবো, ঠিক আছে নি? আর কুনু মিডিয়ার উপরে দোষ যাইতো নায়। অউ সময় দরকার অইলে সিলেট টু লন্ডনো গিয়া তুলবো। প্রেস কনফারেন্স যে সময় ডাকা অইবো, সকল মিডিয়ায় তুলিয়া ধরতে পারবো, সিলেট টু লন্ডনেও দরকার অইলে তুলিয়া ধরবো। সো এই ক্ষেত্রে দেখা যায়, আমি প্রবাসী অকলতরে কইরাম, আপনারা, কতদিন আগে একটা বাইচ্চা ছেলে কানছে, তার বইনরে মানষে কিতা কইরা, নির্যাতন কইরা, রেপ কইরা, বুঝছইন না নি? ইগু ইলা প্রায় ঘটনা অয়, বিশেষ করি যেরা কিতা মহিলা যেরা, সরি, যুবতী যেরা 18-20 বছর, বুঝছইন না নি, দেখা যায় দড়ি দি লকটাইল। জি না, দড়ি দি লকটাইল না, এটা এরারে নির্যাতন কইরা বাদে লকটাইয়া তো রাখে, এরা কুনু বিচার পায় না। কতদিন আগে একটা বিশ্বনাথর একটা, ওকে, সরি, আমার নেটওয়ার্কে হরতাল দিলাইছে। তো যে কথা কওয়াত আছলাম, কতদিন আগে একটা বিশ্বনাথর এক ভাই আইয়া আমরার গেছে কান্দিয়া কইছে যেনে তার বেচারার বইনরে পাইরো না, অনেক দিন অইগেছে, বুঝছইন না নি? সো অবভিয়াসলি পুলিশেও দেখরা না, আর অবভিয়াসলি গরিবর কথা পুলিশে হুনইন না। কারণ অইলো ট্যাবলেট দিতে পারলে তো অবশ্য আপনার কেসও দৌড়বো, একবারে হাইকোর্টও যাইবো। সো আমরা ই ভাইরেও সমান কথা কইছি, যেনে সিলেট টু লন্ডনে দুদিন তুলিয়া ধরে, যেরা ই ঘটনা করছে, একটা মানুষরে নিখোঁজ করিলিছে, নিশ্চয় এরা পাওয়ারফুল মানুষ, এরা টেকা পয়সাআলা মানুষ। যেরা ই যুবতী অকলতরে লকটাইয়া লকটাইয়া থয়, বুঝছইন না নি, রেপ করি করি, এরা অবশ্য পাওয়ারফুল, বুঝছইন না নি? এরা টেকা পয়সা আছে, এরা তানা বানারে মানে একটা নাস্তা দিছে, গরিবে দিতো পারতো নায়। ই ভাইয়ে কানছে, বেজান কান্দের, "ভাই, আপনারা আমরারে হেল্প করতা পারবা।" কিলা হেল্প করতা পারমু? মিডিয়াত তুলিয়া দেখাইয়া। আমি কইলাম, "তুলিয়া দেখাইয়া আমরারে বানাইবা হি পক্ষর দুশমন, আর আপনার বইনরে পাইতা নায়।" তো দুদিন অইলা মিডিয়াত তুলতে অয়, আপনারা যাউক্কা প্রেস ক্লাবো, প্রেস ক্লাবো আপনারা গিয়া তারারে কউক্কা, সকল মিডিয়ায় তুলিয়া ধরবো। সো এই ক্ষেত্রে আমার গেছে লাগে ভালা অইবো। যেরাও আপনারা প্রবাসো থাকউক্কা আর দেশো থাকউক্কা, মনে করইন আপনারা নির্দোষ, আপনারা বিচার পাইরা না, পুলিশ ও প্রশাসন যেরার গেছেও যাইরা, টেকা ছাড়া বিচার পাইরা না, আপনারা, আমি রিকোয়েস্ট করমু যে আপনারা মিডিয়ার কিতা লউক্কা, আওলা লউক্কা, প্রেস ক্লাবর লগে মাতউক্কা, মাইত্তা সকল মিডিয়ায় একলগে তুলিয়া ধরউক, দেখবা গরম অইযিবো, আপনারা অবশ্য বিচার পাইবা, এ সময় প্রশাসনেও দেখবা। সো আমরার এইলা যে কুনু সমস্যা অইলে, বিশেষ করি কেস মামলা, কতটা মার্ডারর যেনে ই অউ গত করোনা ভাইরাস থাকি এবো পর্যন্ত ভাইয়াইন্তে রিকোয়েস্ট করছইন, আমার অমুকরে মারিলিছে, পাইরাম না, হমুকরে মারি দিছে, কতটা যেনে ঘটনা আইছে, আমরা তুলিয়া ধরতারি না, আমরা মজবুর বিভিন্ন দিক দিয়া। তো আমরা ইতা ঝামেলা থামাইতাম চাই না। দুদিনও মন কান্দে, ই ভাইর লাগি যেলা কান্দের, দুদিনও মন কান্দে, আসলে সকল সময় আমরা করতাম পারি না, আর করিও না। কারণ অইলো, উৎসাহ দিবা, বুঝছইন না নি, সবে, কিন্তু লাস্টে মিলতো নায় কেউরে, বুঝছইন? এই অইলো গিয়া ঘটনা। সো আপনারার যেরা টাইম ওয়েস্টিং করছি, বিশেষ করি আমার প্রবাসী ভাইয়াইন্তে যেরা দেখরা, ভিডিওটা শেয়ার করবা। দুদিন মনে করইন ই ভাইর দুর্গতি আপনারার কষ্ট লাগছে, আর দুদিন মনে করইন আপনে একজন প্রবাসী। ই ভাই 14-15 বছর তিনটা দোকানর মালিক সৌদি আরব বইয়া আইজকু রাস্তায় রাস্তায় মাইর খাইরো বেচারায় সিলেট। যেরাও দেখছইন, প্লিজ, বিশেষ করি আমার সিলেটর যেরা ভাইয়াইন আছইন, ই মানুষটারে সাহায্য করবা। যেরারে আল্লায় দিছে, যেরার মন যেরা বড় আছে, যেরা ডাক্তর আছইন, সিলেট টাউনো যেছাখানো আপনারা রিস্কায় দুদিন ঘুরইন, শাহজালাল মাজার থাকি দুদিন আপনারা বন্দর লাগাইয়া, উপশহর লাগাইয়া দুদিন চক্কর মারইন। আমার বিশ্বাস ই ভাইরে। আমরার আরো একটা কমেন্ট এক ভাইয়ে করছইন যে আশরাফ ভাইয়ে যে ভিডিও করছিলা, লাইভ করছিলা, লাইভ আছলো না একটা, তাইন বুঝছইন লাইভ, যে এ সময় আমিও আছলাম এই ভিডিও করার সময়। সো অনেক ভাইয়াইন্তে অলরেডি চিনিলিছইন। প্লিজ, যেরা বিশেষ করি টাউনো ই মানষর লগে নির্যাতন করবা, আমরা বিশেষ করি দরকার অইলে সিলেট টু লন্ডনর পক্ষ থাকি আপনারার উপরে অ্যাকশন করমু। এই ভাইর উপরে কেউ নির্যাতন করবা না। এই ভাই কিন্তু গরিব মানুষ নায়, এই বেচারা অনেক বড় একজন মানুষ। এই বেচারার এলাকাত বাক্কা ধনী মানুষ। সো ই বেচারা ফকির নায়, কিন্তু ভাইয়াইন্তে বার কইরা পাগল কইয়া বিভিন্ন নির্যাতন করছে, এর লাগি বেচারা আইজকু ভিখারি, বেচারা মানষর সামনে ভিক করের বেচারায়। সো এর লাগি এই বেচারারে আপনারা ভিক্ষুক হিসাবে আপনারা ট্রিট করবা না। এই বেচারারে মায়ার দৃষ্টিতে, আর পরে যেরা আছইন বিশেষ করি মেডিকেল লাইনো, যেরা ডাক্তরি টাক্তরি, প্লিজ এই বেচারারে দেশো যেরা আছইন একটু শিক্ষা দেউকা। আমিও আমরার ভাই অ্যাডমিন ভাইয়াইন আশরাফ ভাইর লাগি দোয়া করবা। তাইন কিন্তু মানষর দুঃখ দেখলে ধৈর্য ধরতা পারইন না। আরো অনেক জিনিস লইয়া আইন। আশরাফ ভাইর লাগি আপনারা খাস কইরা দোয়া করবা। আমার আশরাফ ভাই খুব বালা মনের মানুষ। আমি মনে করি ইলা কম মানুষ দেখছি দুনিয়াত। আল্লায় এই ধরনর মানুষরে, আমার আশরাফ ভাইর লাখান আরো যেরা মানুষ আছইন হায়াত দেউকা। আর এই জিনিস দেখিয়া কিন্তু চলার পথে এই ভিডিওটা করছইন, ই ভাইর একটা দেখিয়া কেউ লাগে নি একটা কউকা চাইন যে দেশর মানুষ, বেচারারে আনামত দেখা যার একজন বিদেশি মানুষ। অবাক কাণ্ড। সো ই ভাইরে অবাক লাগছে, এর লাগি এই ভিডিওটা করছইন। বা ই ভাইয়ে রিকোয়েস্ট করছইন যে বিদেশ তাইনর লন্ডন কে আছে, ফুফুর ঘরো বইন না কিতা, এইন দেখবা, কিন্তু এইন এবো আমরার লগে যোগাযোগ করছইন, একটা কমেন্ট বক্স করছইন না, হয়তো সরাসরি করলে করবা, কিচ্ছু না করলে নাই। আপনারা যেরা এলাকার আছইন, ই ভাইরে চিনছইন, প্লিজ আপনারা এই জিনিসটা দেখউকা, এই মানুষটারে সাহায্য করউকা, এই মানুষরে বালা একটা হসপিটালো আপনারা ভর্তি করউকা, যেরাউ পারইন সাহায্য করবা। এই মেইন ভিডিওটা দেখবা, আমি আস্তা ভিডিও দেখাইতাম চাইছি না, কারণ অইলো ভিডিও একটা আমরার চ্যানেলো গেলে পাইবা, ইউটিউব চ্যানেলো পাইবা, অথবা ফেসবুক, ইংলিশে লেখা যে সিলেট টু লন্ডন, ওটাতেও গেলে পাইবা। আস্তাটা ভিডিও দেখবা। আরো একটা রিকোয়েস্ট করি, বালা কিচ্ছু দুদিন দেখইন, ই ধরনর একজন মানষে সাহায্য চার, টেকা পয়সা দি সাহায্য চার না। আপনারার এই খবরটা যাতে আরো 10 জনে দেখতো পারে, মানুষ যাতে আমরা হুঁশিয়ার অইতাম পারি, একটা একটা সবর লাগি আমরা সাহায্য। সো কিঙ্গুসি করবা না, শেয়ারে কিন্তু আপনার পয়সা 1 টেকা লাগে না, ঠিক আছে? একটা ভিডিও দুদিন দেখইন, একে পয়সা লাগে, আপনার এমবি যায়, কিন্তু শেয়ার মারলে অন্যজনে এই খবরটা পাইতো পারে, ঠিক আছে? সো শেয়ার করবা, ই ভিডিও দুদিন মনে করইন শেয়ার করতা, ওয়ে করবা। আর যেটা ও যে video, main video আমরার চ্যানেলো পিন আপ করা আছে, আমরার সিলেট টু লন্ডন ইংলিশে লেখা, ওটাত হামাইলেও একবারে উফরে ই ভিডিও পাইবা পিন আপ করা। তো বালা থাকউকা, সুন্দর থাকউকা, মাত কথায় দুজন কেন বিয়াদবি অয়, আপনারা ক্ষমার দৃষ্টিতে দেখবা। আরো একটা জিনিস মনো অইছে, আপনারা জানইন, রমজানো আমি একজন মৌলানা সাব, টিভির মৌলানা সাব, তাইনরে আমি কিতা করছিলাম, আপনারা, তাইন লাইভ আছলা, আমি একটা লাইভ ভিডিও করছিলাম। এইন কিন্তু অনেক দামকি উমকি দিছইন, অনকু কিন্তু খালি রিপোর্টর উপরে রিপোর্ট কররা, সিলেট টু লন্ডনর উপরে, তাইনর এই ভিডিও ডিলিট করার লাগি। সো, তাইন চাইছলা যে একটা ভিডিও ডিলিট করতা, সিলেট টু লন্ডনর অ্যাডমিনে ফেসবুক ভরাইলিছে, চতুর্দিকে এই ভিডিও পোস্ট করছে। অর্থাৎ দেখা গেছে ফুরি ফুরি একটা কাজ চাইছলা, অনকু বরন বার অইছে। সো, আমি এই ভিডিও করার পরে আমি আর আমিনুর ভাইয়ে ঈদর সময় কবরস্থানো এই তাইনর বিষয়ে মাতছিলাম আর কইছলাম, দুদিন মনে করইন আপনে শর্মিন্দা, আপনার যেলা একটা মানষর যেলা তুমার বালা দিকও আছে, খারাপ দিকও দুদিন থাকে, একটা খারাপ দিক থাকলে হাজার বালা দিক আছে। সো আমি কইছলাম ই ভাইরে যে আপনে দুদিন মনে করইন যে ই যেটা ঘটনা করছইন, আপনে একজন মৌলানা, আপনে একটা ভুল করিলিছইন, আচ্ছা ঠিক আছে, জাতিয়ে অবশ্য আপনারে ক্ষমার দৃষ্টিতে দেখতো পারবো, কারণ অইলো মাফ কইরা দেওয়া অইলো গিয়া বালা কাম। সো আপনারে এবো কইরাম, দুদিন মনে করইন আপনে যেনে না আপনে শর্মিন্দা বা যেটাও অইছে, এই ভিডিও ডিলিট করাইতা, আপনে দুইজন মানুষ লইয়া সুন্দর করি করউকা, কারণ অইলো ই যেলা যেটা কররা চাইরা, আপনার এই ভিডিওটা যাইতো গি ভাই, গিয়া আর কিতা অইতো? আপনে এই ভিডিও ডিলিট মারাইয়া, রিপোর্ট মারাইয়া কিতা করতা? ই ভিডিও গেলে গি কিতা অইবো? 10টা ভিডিও, হাজার হাজার ভিডিও বার অইয়া আইবো। আপনে বালা দিকে কিতা করতে অইলে সুন্দর মতো করউকা, আপনে জাতির গেছে মাফ চাউকা। এই যে মহিলা অকলতরে দুঃখ দিছইন, এরারেও মাফ চাউকা। আমরা ই ভিডিও তুলছি, ই যেরার লগে ইতা ঘটনা করছইন, আমরার গেছে অনেক এভিডেন্স আছে। আপনে ই জেলা যেতা কররা, ইতা যুদিন সকলতা যুদিন খুলিয়া আনিয়া কিনানি তে, মানে যেরা আছইন আলিম উলামা, বুঝছইন নানি, হেরার সকলর লইয়া মানষে চিন্তা ধারণা করিলিবো। আমরা আলিম উলামার বিপক্ষে নায়, আলিম জানর উপরেদি দিমু, আলিম উলামার একটা মানে খারাপ জিনিস গুইরা রাখার লাগি। ইকটাও আইজ পর্যন্ত কইরা যাইরাম। ঠিক আছে, আমরার উদ্দেশ্য নায় আলিম উলামা যেরা আছে এরার জিনিস তুলিয়া ধরা। এই মৌলানার এই জিনিস পরে আরো কয়েকজন মৌলানার বিভিন্ন জিনিস মানষে আমরার গেছে তুলিয়া ধরছইন, ওটা তুলিয়া ধরার লাগি। জি না, আমরা আলিম উলামার বিপক্ষে নায়, আমরা সবর বগল তলিত গন্ধ থাকে, আমরা নুকাইয়া রাখি। ঠিক একইভাবে এই আলিম উলামার কুনু জিনিস পাইলে আমরা নুকাইয়া রাখি। বিশেষ করি সিলেটর কুনু খারাপ কুনু দৃশ্য পাইলে আমরা দেখবার চেষ্টা করি নুকাইয়া রাখার লাগি। ঠিক একইভাবে এই মৌলানারও চাইছলাম নুকাইয়া রাখার লাগি। এই মৌলানারে যে সময় টিভিত আছইন, অউ টিভিত তাইন লাইভও আছইন, অনো তাইনর মোবাইলো মেসেজ যার যেনে আপনে লামি যাউকা, লামি যাউকা, আর করবা না। এরপরেও করছইন। অনকু তাইন চাইরা ভিডিও ডিলিট করতা, বেজান রিপোর্টর উপরে রিপোর্ট অয়। একটা রিপোর্ট, একটা ভিডিওত করবা, 100 ভিডিও বা আপনার হিব্বার আপলোড অইবো। কিতা অইবো? কিচ্ছু অইতো নায়। তো আপনে যুদি মনে করইন ইটা সুন্দর করতা, আপনে সুন্দর কইরা জাতির গেছে মাফ চাউকা, অবশ্য মাফ কইরা দিবা। ইতা কইরা আপনার এই জিনিসটা কিন্তু আরো কিতা অইবো। সো, যেরাও আমারে হুনছইন, কুনু মাত কথায় কিচ্ছু ভুল যুদিন পাইন, আমার ই ভাইর আসলে দেখি আমার দুইটা দিন ধরি খোদার কসম নু আমার মনে কান্দের। একটা প্রবাসী মানুষ ভাইর লাগি, এরপরে যেরাও আছইন, এরার লাগি হারি জীবন, 12-14 বছর প্রবাসর মাটিত কিন্তু কম নায়। তিনটা দোকানর মালিক অওয়া কিন্তু কম নায়। আপনারা কউক্কা চাইন, যেরা বিশেষ করি মিডল ইস্ট থাকি দেখরা, যেরা আপনারা প্রবাসী আছইন, কয়টা ব্যবসার মালিক আপনারা? কয়জন প্রবাসী তিনটা দোকানর মালিক? আরে বাবা, একটা দোকানর মালিক আমারে দেখাউক্কা, কয়জন আছইন, কমেন্ট করউক্কা চাইন, হুনি চাইন যেনে আপনারা কয়টা মালিক। এই মানুষ, এ বেচারা যুদিন একটা অভদ্র অইতো, এক বেচারা যুদিন বুদ্ধি কম অইতো, তে বেচারা তিনটা দোকানর মালিক অইতো পারে না। কিন্তু হ্যাঁ, অনকু পাগল, অনকু সবে পাগল কয়, ভাইয়ে পাগল কয়, বাইন্দা তো রাখছইন, বাইগিয়া ভিক্ষুক করের বেচারায়, মানষর মাইর খার সিলেট টাউনো। প্লিজ, এই মানুষরে সাহায্য করউক্কা। মাথাত বালা আফতা মাথার মাঝে বেচারা কান্দে, 1 সেকেন্ড বাদে একবার কান্দা বন্ধ অইযায়। তিনো ভাইর নম্বর মুখস্থ। আরো একটা জিনিস অইলো গিয়া, এই যে হোটেল রোজ ভিউ যেনে, এই রোজ ভিউর মালিক অয় তাইনর কিতা, চাচা না কিতা, অউ ভিডিওর মাঝেও কইছইন। আরো একটা জিনিস, ই ভিডিও দেখবা ক্লিয়ার নায়, কারণ অইলো আমরার আশরাফ ভাইয়ে ই ভিডিও যে সময় করছইন চলার পথে, তো তাইনর ইতা মাইক্রোফোন আছলো না। সো মাইক্রোফোন আছলো না, এর লাগি সাউন্ডর লাগি আমরা দুঃখিত আছি। সাউন্ড অইলে আরো তাইনর মাত বুঝা গেলো নে। অউ দেউক্কা আত উত ফাটাইল, অউ অইলো গিয়া প্রবাসীর ইজ্জত। হ্যাঁ, জান ফরান দিয়া খাইয়া না খাইয়া একজন প্রবাসী ভাইয়াইন্তে পাগল কইয়া মাইরা, হুরু ভাইয়েও মারে বেচারায়। প্রত্যেকটা আপনারা ভিডিওটা যেরা দেখছইন না, প্লিজ দেখবা। কইলজা প্রবাসী যুদিন আপনে অইয়া থাকইন, যেছাউ প্রবাসী, মানে বিদেশি যুদিন অইয়া থাকইন, এই ভিডিও দেখিয়া আপনারার মন অবশ্য কানবো, বন্ধ করতা পারতা নায়। ভালা থাকউক্কা, সুন্দর থাকউক্কা, অইন্য কুনু দিন অইন্য কুনু জাগা থাকি দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর শেয়ার করবা ভিডিওটা, প্রবাসী যুদিন অইয়া থাকইন, আর এই আস্তা ভিডিও যুদিন দেখিয়া থাকইন, আর যুদিন মনে করইন এক জারা কষ্ট লাগছে, এই কষ্ট যাতে সবে জানতো পারে, আপনারা এই পথ করবা, শেয়ার করবা। আসসালামু আলাইকুম।